안녕하세요. 제가 서 있는 이곳은 과천 향교 계곡입니다. 맨발로 서 있으니 거위를 잊어버리는 느낌이에요. 그리고 접지 효과도 있고 또 맨발로 걸을 수 있는 지압 효과도 있으니 아주 금상첨화인 그런 과천 향교 계곡입니다. 가족들과 함께 온 일행들도 많이 보이고 또 얕은 물이 아래까지 다 이어져 있어서 물놀이 하기 아주 좋은 곳이에요. 아이들과 주말에 오기 좋은 과천 향교입니다.